హాయ్ హలో వెల్కమ్ టు రాఘవేంద్ర యూట్యూబ్ ఛానల్. సో రీసెంట్గా మనకి ఎన్టీపీసీ గ్రాడ్యుయేట్ టైపింగ్ టెస్ట్ ఇష్యూ గురించి మాట్లాడదాం అనే లోపల ఈరోజు ఈవినింగ్ నోటీస్ రిలీజ్ చేశారనమాట. దాని గురించి ఒకసారి నీట్గా డిస్కస్ చేద్దాము. ఒక 10 minutes లోపల వీడియో కంప్లీట్ అయిపోతుంది. ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో ఫస్ట్ లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఫస్ట్ లైక్ చేయండి, నలుగురికి తెలియాలి ఈ వీడియో. ఓకే, ఇప్పుడు ఒక ఇన్ఫర్మేషన్ చూడండి. చాలా మంది ఎన్టీపీసీ ఇష్యూ మాట్లాడాను సార్ అని నాకు 2-3 కామెంట్స్ వచ్చాయి. అంటే నాకు తెలియదు, దీని గురించే నేను మాట్లాడదామని ఈరోజు కొద్దిగా సర్చింగ్ చేస్తుంటే అందులోపల ఈవినింగ్ లోపల మనకి ఏమైందంటే నోటీస్ వచ్చిందనమాట. సో ఈ అబ్బాయి జగదీష్ అనే అబ్బాయి ప్రతిసారి మన సబ్స్క్రైబరే అనమాట. ఆ అబ్బాయి నన్ను అడుగుతున్నాడు, సార్ రీసెంట్గా టైపింగ్లో సమ్ కాంట్రవర్సీస్ రన్ అవుతున్నాయి, రీ ఎగ్జామ్ అని డ్యూ టు 1800కి డిప్రెషన్స్ అని ఇచ్చారు, దాని గురించి మాట్లాడతారా సార్? ఎక్స్పెక్టెడ్ ఫైనల్ మెరిట్ స్కోర్ కూడా చెప్పండి, జేఏ పోస్ట్కి రిక్వెస్ట్ ఫ్రమ్ మై సైడ్. మీరు ఒక్కరే చెప్పారు సార్ 100 కన్వర్ట్ చేసి సిబిటీలో మార్క్స్ అన్ని. సో ఎక్స్పెక్టెడ్ ఫైనల్ మెరిట్ స్కోర్ రిజల్ట్ ఎప్పుడు వస్తుంది అని అజ్యూమ్ చేసి చెప్పండి సార్. అంటే ఇంతకుముందు మన ప్రీవియస్ కట్ ఆఫ్లో చెప్పాను అనమాట. చాలామంది నన్ను ఈ బ్యాడ్ కమెంట్స్ కూడా వచ్చాయి. ఇక్కడ మెయిన్ పాయింట్ ఏదంటే 120 మార్క్స్ కంప్లీట్ చేసి మీ ఎగ్జామ్ కండక్ట్ చేస్తే వాడు 100 కన్వర్ట్ చేసి మీకు ఫైనల్ టైపింగ్ టెస్ట్ పిలుస్తానని మనం ముందే ఎక్స్పెక్ట్ చేసాం. అంటే ఇది ఆల్రెడీ నాకు ఎక్స్పీరియన్స్ ఉంది కాబట్టి చెప్పాను అనమాట. నేను లాస్ట్ 10 years నుంచి కట్ ఆఫ్లు చూస్తున్నాను కాబట్టి ఆ పాయింట్ రైజ్ చేసి కన్వర్ట్ చేసి చెప్పాను. చాలామంది నీకు ఎలా తెలుసు ఇవన్నీ, ఈ అబ్బాయి ఒకటే అడిగితే చెప్పాను అనమాట. కరెక్ట్గా అదే జరిగింది. ఆ పాయింట్ ఆఫ్ వ్యూలో ఒకసారి మాట్లాడాను సార్ అన్నాడు. సో ఇప్పుడు దాని గురించి మాట్లాడుతున్నా. నెక్స్ట్ సార్ టైపింగ్ 300 words ఇచ్చాడు. సో చాలామంది గోల చేస్తున్నా రీటైపింగ్ పెడతారా? ఈ అబ్బాయి సుకుమారు, ఈ అబ్బాయి కూడా ఒకసారి నన్ను అడిగారు అనమాట. ఆ అబ్బాయి కూడా వాళ్ళ కోసం చెప్తున్నాను. ఇంకొకటి మెయిన్గా చెప్తాను చూడండి. ఇక్కడ ఇష్యూ ఏడైందంటే చాలామంది పేరాగ్రాఫ్ దగ్గర జరిగింది. అక్కడ 1800 word లాంగ్ ప్రెస్ కేసు కంటిన్యూషన్ అనమాట. యాక్చువల్గా 5 types టచ్ చేస్తే మీరు ఒక వర్డ్ అని పడుతుంది. అక్కడ జరిగింది ఏమంటే చాలా లాంగ్ పేరాగ్రాఫ్ ఇచ్చాడు, ఇంకా టైం అనేది అక్కడ వెళ్ళిపోయింది. టైపింగ్ ఇష్యూ అని జరిగింది కాబట్టి చాలా మంది, ఇక్కడే కాదు నార్త్ సైడ్ వాళ్ళు చాలా మంది నిన్న యూట్యూబ్లో మొత్తం గోలగాల జరిగింది. సో ఈరోజు రైల్వే బోర్డు వాడు ఏం చేస్తాడంటే, ఇప్పుడు రీసెంట్గా సాయంత్రం ఈవినింగ్ ఏం చేస్తాడంటే మనకి రీసెంట్గా ఫర్ రిక్రూట్మెంట్ ఆఫ్ ఏరియాస్ పోస్ట్ ఎన్టీపీసీ గ్రాడ్యుయేట్ కేటగిరీస్ ఇక్కడ డిస్ప్లే చేస్తాను చూడండి. ఆప్షన్ ఫర్ రీషెడ్యూలింగ్ ఆఫ్ CBTST ఫర్ క్యాండిడేట్స్ హూ అపియర్డ్ ఇన్ ఎగ్జామ్ హెల్డ్ ఇన్ 28/12/2025. అంటే 28వ తారీఖు ఎవరైతే ఎగ్జామ్ ఆడ అపియర్ అయింటారో వాళ్ళకి నేను రీషెడ్యూల్ ఇస్తున్నాము అనే నోటీస్ అయితే రిలీజ్ చేశారు. ఇక్కడ ఒక చిన్న చూద్దాం. రిప్రజెంటేషన్ హ్యావ్ రిసీవ్డ్ ఫ్రమ్ మెనీ క్యాండిడేట్స్ దట్ దేర్ పర్ఫార్మెన్స్ గాట్ ఇంపాక్టెడ్ ఇన్ ఎఫర్ట్ టు కంప్లీట్ ద పేరాగ్రాఫ్. అంటే పేరాగ్రాఫ్ దగ్గర చాలా మంది ప్రాబ్లం ఫేస్ చేశారని ఇక్కడ పాయింట్. ఇట్ ఈస్ క్లారిఫైడ్ దట్ ట్రాన్స్క్రిప్ట్స్ ఆఫ్ ఆల్ క్యాండిడేట్స్ విల్ be evaluated irrespective of fact whether they could complete the paragraph or not. ఈ పాయింట్ ఆఫ్ వ్యూలో ఇక్కడ చెప్తా ఉండేది. నెక్స్ట్, however due to issue has been decided to give option candidates who are present during CBTST అంటే computer based typing test conducted on 28/12/2025 to appear for reschedule చేస్తున్నారు అనే పాయింట్ ఆఫ్ వ్యూలో ఇక్కడ మాట్లాడుతుంది అనమాట. నెక్స్ట్ ఇంకొక పాయింట్ ఇక్కడ చూడండి, దీన్నే ఒకసారి చెప్తాను చూడండి. మెయిన్ థీమ్ ఏమిది అనే పాయింట్ ఆఫ్ వ్యూలో మాట్లాడుతాం చూడండి. ఇక్కడ ఇదే బాగా వినండి. ప్రతి ఒక్క ఎవరైతే టైపింగ్ టెస్ట్ వెళ్తున్నారో ఇది బాగా వినండి. Such candidates who went to opt for rescheduling CBTST will have login page which link will be provided separately. అంటే ఎవరైతే రీషెడ్యూల్ ఎగ్జామ్ కండక్ట్ చేయాలనుకుంటే వాళ్ళు వెళ్ళాలనుకున్నారో వాళ్ళకు లింక్ ఇస్తారంట. నెక్స్ట్ పాయింట్, if the candidate opts for rescheduling CBTST and remains absent during the rescheduled CBTST, then the candidate will be marked absent for the CBST. అంటే బాగా వినండి పాయింట్. ఏం చెప్తున్నానంటే మన రైల్వే బోర్డు, మీరు రీషెడ్యూలింగ్ పెట్టుకొని బాగా వినండి, రీషెడ్యూలింగ్ పెట్టుకొని మీరు ఎగ్జామ్ కింద అటెంప్ట్ చేయకపోతే మిమ్మల్ని ఆబ్సెంట్గా తీసుకుంటారనమాట. అంటే మీరు ఆబ్సెంట్ అని ఆ ఎగ్జామ్కి ముందు ఎగ్జామ్ కూడా కన్సిడర్ చేయాలంటే. అంటే ఇక్కడ ఒక పాయింట్ చెప్తాను చూడండి, బాగా వినండి. ఎవరైతే ఇప్పుడు రీషెడ్యూల్ ఉంది కదా, ఫర్ ఎగ్జాంపుల్ CBTST రీషెడ్యూల్ మీరు చేసుకున్నారు,
మీరు ఎగ్జామ్ వెళ్ళకపోతే మీరు ఆబ్సెంట్గా తీసుకుంటా అని చెప్తున్నాడు. ఇది పాయింట్. మీరు అప్లై చేయకుండా రీషెడ్యూల్ని అప్పుడే 28కి చేసింటే మీరు ప్రజెంట్గానే తీసుకుంటాడు. ఇది గుర్తుపెట్టుకోండి. మీరు ఎగ్జామ్ సిబిఎస్టీ కంపల్సరీ అప్లై చేస్తేనే మీరు వెళ్ళాల్సిందే. వెళ్ళకోకుండా నాకు వస్తుందిలే ఇక్కడ మీరు టైపింగ్ టెస్ట్ ఇచ్చేసి నేను రీషెడ్యూలింగ్ పెట్టుకొని నేను ఏం కాదులే అనే పాయింట్ ఆఫ్ వ్యూలో పెట్టుకున్నారంటే అది కాదు ఇక్కడ మాట్లాడుతుంది. ఎవరైతే రీషెడ్యూల్ ఎగ్జామ్ కండక్ట్ చేసుకొని అంటే అప్లై చేసుకొని మీరు వెళ్ళకపోతే ఆబ్సెంట్గా తీసుకుంటారంట. ఇది వాడు ఇచ్చిన నోటీస్లో చెప్పిన మెయిన్ పాయింట్. ఇంకొకటి ముందే రాసిన వాళ్ళు ఇప్పుడు రీషెడ్యూల్ పెట్టుకోకుండా మేము రాయకోకుండా ఉంటే చాలంటే అది అట్లే మీ రిజల్ట్స్ అట్లే కంటిన్యూషన్ అవుతుంది. మెయిన్గా పాయింట్ అది. ఓకేనా అండి. నెక్స్ట్ వన్ చూడండి. నెక్స్ట్ ఇక్కడ మెయిన్గా ఇంకొక పాయింట్ కూడా చెప్పాడు. ఇంకొక ఇక్కడ పాయింట్ మాట్లాడింది ఏంటంటే ఆప్షన్ ఫర్ రీషెడ్యూలింగ్ ఆఫ్ సిబిఎస్టీ ఫర్ క్యాండిడేట్ అంటే ఎవరైతే ఆ రోజు ఎగ్జామ్ రాసింటారో వాళ్ళకి ఛాన్స్ అని ఇండైరెక్ట్గా చెప్పారు. ఇక్కడ ఎగ్జామ్ ఎవరైతే 28th ఎగ్జామ్ ఎవరైతే వెళ్ళకోకుండా ఉంటారో 28th ఫర్ ఎగ్జాంపుల్ ఏదో ప్రాబ్లమ్స్ వాళ్ళు కట్ ఆఫ్లు తగ్గిపోవడం వల్ల నాకు ఇన్ని మార్క్స్ వచ్చినాయి తక్కువ వచ్చినాయి వాళ్ళకి ఏమైనా ఛాన్స్ వస్తే బాగుంటుందని నేను అనుకుంటున్నాను. వస్తే మేలు ఇస్తే ఛాన్స్ ఇస్తే బాగుంటుందని అనుకున్నా. అక్కడ వాడైతే నోటీస్లో పైన మెన్షన్ చేశాడు. అయిపోయింది కదా, ఒక క్లారిటీ వచ్చిందా. ఇంకొకటి ఎవరైతే ఈ వీడియో చూస్తున్నారో మీరు రా మార్క్స్ ఒకసారి చేంజ్ చేయండి, మాకు కామెంట్ చేయండి మీరు. ఓకేనా అండి. నెక్స్ట్ పాయింట్ చూడండి. నన్ను జగదీష్ అడిగిన పాయింట్ ఆఫ్ అనమాట. ఎక్స్పెక్టెడ్ కట్ ఆఫ్ టైపింగ్ ప్రాబ్లము నెక్స్ట్ మస్ట్ అటెంప్ట్. ఎక్స్పెక్టెడ్ కట్ ఆఫ్ గురించి నేను మాట్లాడుతున్నాను చూడండి. ఈ పాయింట్ బాగా ఫర్ ఎగ్జాంపుల్ అండి మీకు హై కట్ ఆఫ్ ఉందనుకోండి 90 మార్క్స్ వచ్చాయి మీకు, ఒకరికి 80 మార్క్స్ వచ్చాయి, ఒకరికి 85 వచ్చాయి, ఒకటి 70 వచ్చాయి, ఒకటి 75 వచ్చాయి. అంతకంటే నేను తక్కువ చెప్పలేదు కానీ మెయిన్గా ఈ రేంజ్లోనే తీసుకొని చెప్తున్నాను నేను. ఫర్ ఎగ్జాంపుల్ ఈ అబ్బాయి అన్ని పోస్టులకు ఎలిజిబుల్ అనమాట. ఈ అబ్బాయి 2 కేటగిరీస్ మాత్రమే ఎలిజిబుల్, ఇతను వచ్చి 3 కేటగిరీస్ ఎలిజిబుల్, ఇతను 2 కేటగిరీస్కి ఎలిజిబుల్, ఇతను 3 కేటగిరీస్ ఎలిజిబుల్ అనుకోండి. ఎవరైతే ఆల్ కేటగిరీస్ క్వాలిఫై ఉంటాడో వాళ్ళకి డబుల్ బెనిఫిట్ అండి. ఇక్కడ మెయిన్గా డబుల్ బెనిఫిట్ అనమాట. మెయిన్గా పాయింట్ ఏంది నేను మాట్లాడేది, ఇటు 2 కేటగిరీస్ ఎలిజిబుల్ అయి ఉంటాడు ఇతను. అంతే ఫర్ ఎగ్జాంపుల్ టైపింగ్కే క్వాలిఫై ఉంటాడు, మిగతా పోస్టులకు ఎలిజిబుల్ అయి ఉంటాడు ఈ పర్సన్. నెక్స్ట్ ఈ పర్సన్ కూడా టైపింగ్ ఒక పోస్ట్కి ఎలిజిబుల్ అయి ఉంటాడు అనుకోండి. ఇక్కడ మీరు అబ్జర్వ్ చేయాల్సింది ఏమంటే ఈ 5 పర్సన్స్లో ప్రతి ఒక్కరు టైపింగ్ క్వాలిఫై కాకపోవచ్చు కదా. అంటే ఇక్కడ బెనిఫిట్ ఎవరికంటే హైయెస్ట్ మార్క్స్ ఉన్న వాళ్ళకి అతనికి గూడ్స్ ట్రైన్ మేనేజరు, కమర్షియల్ కమ్ టికెట్ సూపర్వైజర్ వచ్చే ఛాన్సెస్ ఉంటాయి ఎవరికి ఎక్కువ మార్కులు ఉన్న వాళ్ళకి. మిగతా వాళ్ళకి ఏమంటే ఈ 4 ఉండే వాళ్ళు ఉంటారు కదా, ఈ 4 ఉన్నారు కదా, ఈ 4లో ఎవరైతే టైపింగ్ టెస్ట్ క్వాలిఫై అంటారో వాళ్ళకే ఛాన్స్ ఎక్కువ. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ అబ్బాయి క్వాలిఫై కావాలంటే అబ్బాయి ఇంకా టైపింగ్ టెస్ట్ మిస్ అయిపోయినట్లే, 2 కేటగిరీస్ పోయినట్లే. ఆ ఛాన్స్లు ఎవరికి వస్తాయి, ఇక్కడ క్వాలిఫై అయిన వాళ్ళకి వస్తాయి. ఇది ఒక క్లారిటీ తెచ్చుకోండి. నెక్స్ట్ పాయింట్ సార్ ఎక్స్పెక్టెడ్ కట్ ఆఫ్ ఎంత ఉంటుంది అంటే నేను చూసిన ప్రకారంగా అప్పుడు 32,000 వేకెన్సీస్ ఉండే, ఇప్పుడు చాలా తక్కువ ఉన్నాయండి. అప్పుడు తక్కువ ఉన్నాయి. సో అప్పుడు 32,000 వేకెన్సీస్ ఏమో ఉండే, ఎప్పుడు 2019 వేకెన్సీస్. ఇప్పుడు మనకి 11,000 సంథింగ్ ఏమో ఉన్నాయి, 11,000 మాత్రమే. దీంట్లో 8,000 పోస్టులు మాత్రమే ఉన్నాయి అండర్ గ్రాడ్యుయేట్కి. నా ఎక్స్పెక్టెడ్ ప్రకారంగా ఎవరైతే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు 70 కట్ ఆఫ్ తీసాడు అనుకోండి, 10 to 15 మార్క్స్ ఎక్స్ట్రా ఉంటే ఛాన్సెస్ ఉంటాయని నేను ఎక్స్పెక్ట్ చేస్తున్నా. ఇది ఫైనల్ కట్ ఆఫ్ కాదు, మీకు ఎక్స్ట్రా 10 to 15 మార్క్స్. ఇంకొక అబ్బాయి సుకుమార్ అడిగిన అబ్బాయి, సార్ ఆల్రెడీ 100 మార్క్స్ తీసాడు కదా, మళ్ళా పెంచుతాడా అంటే మనోడు ఏమైనా చేస్తాడండి. రైల్వే వాడు మన బోర్డు ఏం చేస్తాడంటే మన జీవితాలతో అంతే. అంటే అదొక రూల్స్ అనమాట, వాళ్ళ రెగ్యులేషన్స్, మనం విమర్శించకూడదు. కానీ ఇక్కడ 100కి తీసినాడు కాబట్టి ఇంకా 10 to 15 అని చెప్తాను. ఇంకా ఎక్కువ పోవచ్చు, తక్కువ పోవచ్చు. నేనైతే సజెషన్ నా ఎక్స్పెక్టెడ్ ప్రకారంగా 10 to 15 మాత్రమే ఎక్స్ట్రా ఉన్న వాళ్ళకి ఛాన్సెస్ ఉంటాయి విత్ టైపింగ్ టెస్ట్ క్వాలిఫై అయిన వాళ్ళు. టైపింగ్ టెస్ట్ క్వాలిఫై అయిపోతే ఇక్కడ మిస్ అయిపోతుంది. ఇంకా చాలా మంది ఎగ్జామ్కి వెళ్ళట్లేదు. ఒక అబ్బాయి నాకు ఎలా చూస్తానంటే
నేను ప్రతి ఒక్కరికి ప్రతి ఒక్క ఆస్పిరెంట్కి చెప్పేది ఏమైనా ఉంది అంటే, మీరు ఎగ్జామినేషన్ క్వాలిఫై అయ్యింటే, ఏది టైపింగ్ టెస్ట్ క్వాలిఫై అయితే ఫస్ట్ ఎగ్జామ్ రాయండి. ఎందుకు ఎగ్జామ్ వెళ్ళరు మీరు? లాస్ట్ వరకు ఏ ఛాన్స్ ఇస్తుందో అసలు మిస్ చేయద్దండి. ఛాన్సులు లేక చాలామంది బయట ఇబ్బంది పడుతున్నారు. ఇది కూడా క్వాలిఫై కానోళ్ళు ఉన్నారు. మీరు క్వాలిఫై ఎందుకు వెళ్ళట్లేదు? ఫస్ట్ వెళ్ళండి, తర్వాత చూడండి. రిజల్ట్స్ ఫైనల్ అండి. రిజల్ట్స్ ఎందుకు? నీకు టైం బాగుంటే నీకే రావచ్చు, అది మార్కులు తక్కువ ఉన్నా రావచ్చు కదా. అదే నేను పాయింట్ ఆఫ్ వ్యూలో మాట్లాడుతుంది. మీరు మిస్ చేసుకోవద్దండి ఛాన్సులు. మీకు మార్కులు తక్కువ ఉన్నా మిస్ చేసుకోవద్దండి. మార్కులు తక్కువ ఉండే వాళ్ళు ముందే చెప్తున్నాను చూడండి, ఫస్ట్ వెళ్ళండి ఎగ్జామ్కి. ఎగ్జామ్ వెళ్ళకపోకుండా నాకు రాదులే, నువ్వు ఎగ్జామే ఇవ్వకపోకుండా రాదని ఎట్లా డిసైడ్ చేసుకుంటావు? మిమ్మల్ని మీరు ఎందుకు తగ్గించుకుంటారు? నేను ఈ పాయింట్ ఆఫ్ వ్యూలో ఆలోచించండి ఒకసారి. మిమ్మల్ని మీరు ఎప్పుడు తగ్గించుకోవద్దండి. బాగా చెప్తున్నాను చూడండి, ఎవరైనా ఏ ఆస్పిరెంట్ అయినా మిమ్మల్ని మీరు తగ్గించుకోవద్దండి. మీరు క్వాలిఫై అంటే ఆ ఛాన్స్ లాస్ట్ వరకు, లాస్ట్ ఏమి ఇప్పుడు ఎన్టీపీసీ CBT 1 క్వాలిఫై అయ్యారు, CBT 2 క్వాలిఫై అయ్యారు, ఇప్పుడు టైపింగ్ టెస్ట్ ఇచ్చేకి వెళ్తున్నారు. మీరు ఎంత కష్టపడితే ఇంత దూరం వెళ్ళింటారు? ఇదెందుకు కూడా మీరు నాకు రాదులేని ఎట్లా డిసైడ్ అవుతారు? మీరు నేను చెప్తాను, పక్క యూట్యూబ్ ఛానల్ చెప్తారో ఎవడో చెప్తాడని మీరు ఎలా డిసైడ్ అవుతున్నారు? అట్లా అలాంటి డెసిషన్స్ మిమ్మల్ని మీరు తగ్గించుకున్నట్లు. నీ ఛాన్స్ ఉంటే, టైం బాగుంటే సెకండ్ డివి పిలిచచ్చు, థర్డ్ డివి పిలిచచ్చు, చెప్పలేం కదా. ఎందుకు మిస్ చేసుకోవడం? ప్రతి ఒక్క స్టూడెంట్కి చెప్తున్నా, ఎవరైతే క్వాలిఫై అంటారో వాళ్ళు ఎగ్జామ్ వేయండి ఫస్ట్. మళ్ళీ ప్రిపరేషన్ చేయకోకుండా చేయండి, అట్లీస్ట్ ట్రై చేయండి. నేనైతే ప్రిపరేషన్ చేయకోకుండా, ఏదో టైపింగ్ టెస్ట్ ప్రాక్టీస్ చేయకోకుండా వెళ్తే కూడా వేస్టే. ఇలాంటి పాయింట్, నీ ఎఫర్ట్ నేను చెప్తాను చూడండి, బాగా వినండి ఈ పాయింట్. 99% మీ ఎఫర్ట్ ఉంటే 1% బై లక్ ఉండాల. అట్లయితేనే మీకు ఛాన్సెస్ ఉంటాయన్నమాట. ఓకే, సో ఈ వీడియో ఇంతే. ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో ఫస్ట్ సబ్స్క్రైబ్ చేసి వెళ్ళండి. టెలిగ్రామ్ ఛానల్లో ఫ్రీ PDFs ఉన్నాయి, వెళ్ళి డౌన్లోడ్ చేసుకోండి. థ్యాంక్ యూ.